안녕하십니까, 마이스터케이킹 릴사입니다. 오늘은 벤츠 E클래스 W210 모델 98년식 모델입니다. 210 후반기 모델이고요. 그리고 우선은 핸들 돌릴 때 낑 소리가 나셔가지고 입고를 하셨는데, 보니까 파워 펌프 연결되어 있는 파워 호스가 좀 찢어져서 입고를 하셨습니다. 우선은 이 차량 같은 경우 부품을 못 구할 것 같아서 우선 먼저는 부품집들이 많이 물어봤는데 없더라고요. 그래갖고 단종되고, 독일에는 지금 생산 단종되었고, 그리고 저 전국에 있는 벤츠 딜러 다 뒤지니까 다행히도 호수가 한 개 남은 게 있어갖고 겨우 구했습니다. 우선은 파워 호수가 많이 새서 우선은 교환하려고 부품을 이제 도착했는데 어떻게 찢어졌는지 한번 확인해 보도록 하겠습니다. 다행히 호수가 여기 왔고요. 호수가 왔고, 보시면 신품 호수고, 이거는 기존에 파손된 호수입니다. 여기 보게 되면 호수가 이렇게 보이시죠? 호수가 이렇게 찢어져서 이쪽에서 파워 오일이 누이고 되고 있습니다. 꼭 분수 품듯이 우선은 저 파워 호스가 이렇게 핸들이 중간에 있을 때는 이렇게 돼 있었고, 그걸 조금만 세다가 핸들이 꺾게 되면 이렇게 되면서 찢어지면서 이렇게 벌어지면서 파워 오일이 누유가 되었습니다. 우선은 신품이 도착했기 때문에, 다행히 신품이 도착했기 때문에 신품으로 좀 교환할 거고, 만약에 이게 단종되고 없었으면 그냥 호스를 제작을 하려고 했었거든요. 여기를 자르고 해서 중간에 연결해서 호스를 제작하려고 했는데, 다행히도 신품이 있어가지고 신품으로 교환하려고 합니다. 한번 조립해 보도록 하겠습니다. W210 모델 지금 운전하고 있고요. 우선은 여기는 램프 경고등은 지금 전구를 교환할 예정입니다. 하고 지금 운전하고 있는데 차가 전체적으로 느낌이 물랑물랑합니다. 90년대 차답게 승차감이 좀 편안하고 물랑물랑한 느낌이고요. 전체적으로 차가 상태가 너무 좋고, 차도 320 6기통 모델답게 정말 배기량도 3000cc가 넘다 보니까 좀 차도 잘 나가는 편입니다. 차체는 210 모델 구형인데 엔진은 211 엔진이다 보니까 조금 차가 느낌이 이전에 있는 제가 옛날에 가지고 있던 210 초창기 모델이랑은 좀 많이 느낌이 다릅니다. 뒤에 운행하면 고 소리가 많이 나는데, 이거는 뒤에 타이어가 계단만 보고 심해서 소리가 나는 겁니다. 그러다 보니까 우선은 구구구구 소리가 많이 나죠. 이게 녹음될지 모르겠지만 느낌은 그렇습니다. 그리고 차가 전체적으로 정말 상태가 너무 괜찮게 깨끗하고요. 정말 잘 샀고, 실내외 정도 전체적으로 천장도 마찬가지고 정말 깨끗합니다. 깨끗하고 어디 천장 하나 떨어진 것도 없고, 내장재도 진짜 깨끗하고 시트도 깨끗하고 괜찮네요. 그런데 이거 좀 타시다가 파신다고 하시던데, 제가 살 그건 없고, 저도 옛날에 가지고 있었는데 지금 저 소유 이제 더 이상 하지 않으려고 그냥 수리해서 영상을 만들고 팔고, 수리해서 영상 만들고 팔고, 그렇게 저는 방향을 잡아보려고 합니다. 와이프도 차 가지고 있는 거 더 이상 이제 싫어하고 하니까, 그리고 이제 나중에 그
독일에 정비소하고 독일에 집을 사게 되면 어차피 독일에서 더 좋은 걸 사야죠. 한국에서는 지금 그 올드카를 가질 수 있는 좀 한계가 있습니다. 연식이 80년대 이전 건 잘 구하기도 힘들고 하다 보니까 나중에 독일에 집 사고 그리고 독일에 정비소를 하나 가지게 되면 그때는 좀 좋은 올드카, 오래된 올드카, 60년대 70년대 올드카들도 좀 소장을 하고 싶습니다. 그리고 영상 올리고 하고 싶습니다. 그냥 시운전하고 있는데 너무 좋습니다. 너무 좋고 W210 모델 소장할 만하고, 이것도 하나씩 가지고 있으시면 뭐 부품 같은 거 수급은 웬만하면 많이 되거든요. 그러다 보니까 뭐 유지보수하는 데는 크게 어려움이 없을 거고, 그리고 이전에 그 체어맨 옛날에 초창기 체어맨 부품이랑 많이 호환이 되다 보니까 체어맨 거랑 많이 이렇게 공유해서 쓰시면 될 것 같습니다. 이상 W210 모델 시운전 보기였습니다. 감사합니다.